నమస్తే వాన వచ్చింది వాన వచ్చింది వాన నువ్వు అందరి వినా కూర్చొని వాన ఇదా అన్న నేను అందరి వినా వాన వచ్చింది పట్టై వస్తుంది వాన రాళ్ళు వాన ఉరుములు మెరుపులు రాళ్ళు వాన వచ్చాయి అందరూ బాగుంటారు కదా బయటికి వాన పడుతుంది వాన పడుతుంది చూడండి ఎంత వాన పడుతుంది చూడండి అబ్బా వాన తుమ్మిడి చదివావు రాండి కొంచెం చాయిగా పెడతా తాగి అబ్బా ఈ అమ్మ చూడ కోళ్ళు ఎట్లా ఆడుకుంటా అబ్బా ఏం ఆడుకుంటాను ఈ కోళ్ళు ఏం కథ ఏం కాదు కోళ్ళు అన్నీ ఆడుకుంటాడు కోళ్ళు బాతులు అన్నీ ఆడుకుంటాడు రాండి పెరిగింది పరిగెండినా అబ్బా వాన తుమ్మిడి చదివి 4 సేపు బాతులు ఎట్లా బాగా ఆడుకుంటానయో అవి మామూలు ఇంతకుముందు చూపించినలే కానీ ఆ ఏరియా ఇవన్నీ నా బాబాలు ఆడుకుంటాడు పిలిచండి పిలిచండి అన్నగారు అంతా చూచానాడా వీడియోలో చూస్తారు కానీ పిలిచండి మీరు పిలిచరా ఓయ్ పిలిచండి వానకు బాబా ఇదేనా ఈ సంవత్సరంలో మొదటిగా వాన చూసేదేనా ఈ సంవత్సరం వాన చూపించండి అయ్యా పోతాను అమ్మో అమ్మా అబ్బాయి ఏం అంశ నడకంటే ఇదేనే మా నడక ఏం నడిచారే మీరు ర్యాప్ టాక్ మీద ర్యాప్ వాక్ మీద పోండి అమ్మాయిలకు పోటీగా రండి అబ్బో చిన్న అందంగా నడుస్తారా మీరు అమ్మా ఒకనాటి అందంగా నడుస్తారా మీరు చాలు కోళ్ళు దండి కూడా ఉన్నాయి ఏం కోళ్ళు నా అయ్యే నల్లయి అయ్యే కోళ్ళు అంటారు కదా మీరు కసికి కోళ్ళ పిసికి కోళ్ళ కచ్చికోళ్ళ పిసుకోళ్ళనా ఇప్పుడు ఆకాశం చూపించి మీరు బాగుంటుంది అనుకుంటాను ఏమన్నా కానీ చెల్లు తెలిసింది ఆకాశం ఖచ్చితంగా చూపించన్నా ఇప్పుడు చూడండి అదో వాన కుమ్ముకుంటుంది ఏం లేదు పెట్టేదానికి చెయ్యి పెట్టుకొని చూపించాడా వాన చూడండి ఎట్ట పడుతుందో ఎంత మబ్బులు కుమ్మిడి చూడండి ఆయన వాన పడిందంటే నా సామిరంగా జాచిగా అబ్బా వరదలు వంకలు పడతాయేమో కోయిట్లు కూడా 2012-13 ఒకసారి పడిందంట అట్టగా మాకు తెలియదులే హిస్టరీ చూసినాం మళ్ళా ఇదే వచ్చింది అయ్యావా చూడండి ఎంత మబ్బులు ఇదంతా మబ్బులు ఇడుకొని చూస్తాను మర్చిపోకుండా ఎవరు నా సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి సరేనా వాన మాత్రం సూపర్ మీ ఊళ్ళో యా ఊళ్ళో వచ్చిందో మీరు ఏ ఊళ్ళో వచ్చిందో వాన యా ఊళ్ళో వచ్చిందో మీరు ఖచ్చితంగా నాకు కామెంట్ చేయండి కామెంట్ చెప్పట్లండి మా ఊళ్ళో వచ్చింది వాన మా ఊళ్ళో మాత్రము 3.5 వచ్చిందబ్బా ఎక్కువ రాలే ఒక 3.5 మీ ఊళ్ళో ఎన్ని పాయింట్లు వచ్చింది చెప్పండి మా ఊళ్ళో మాత్రం ఒక 3.5 వచ్చింది కుమారి ఓయ్ కుమారే లోపల బిడ్డలు తడుచురు ఓయ్ కుమారే పా దా ఎల్ల కుమారే ఓమి కుమారే మోయ్ కుమారా ఓమి ఆడికి మ్యా బిడ్డలు నడువులు బిడ్డపోతాడు మోయ్ రామ్యా ఓమి కుమారే రామ్యా వాన వచ్చింది రామ్యా కుమారి రామ్యా ఓయ్ సరే ఒక పక్క ఓహోహోహో అంటే ఈ వాన నక్కలు పెళ్లి చేసుకుంటాను నో అరే మన పక్క అంటారు కదా నక్కలు పెళ్లి చేసుకుంటానని అట్టగా నక్కలు పెళ్లి చేసుకుంటానైనా అబ్బో వాన మబ్బులు ఇవన్నీ ఏమి పోయే నువ్వు రావాక స్వామి కుమారి ఇది పంజం పుంజ నవ్వు కత్తి కట్టి అల్లే కుదిలితే నా సామిరంగా సూయకంతా మనమే గెలుచుకోవస్తాం సూయకు అసాబియా ఈ పక్క ఏదైనా పెట్టినామంటే మనం కత్తి కట్టినామంటే ఇంకా గెలుచుకొని రావడమే లేటే ఉండదునా ఏమ్మా ఈ బాతులు ఏమో కుక్కకు బీటేస్తాండే కదనా కొట్టేదానికా లేకపోతే పొడిచేదానికా అబ్బో వాన ఇప్పుడు దాకా వచ్చిపోయి కదనా పడిందబ్బా 3.5 2% పడింది అంతే ఎక్కువ పల్లె ఎక్కువేం పల్లె రానిమా వదుద్దురేమో మీరు పక్క పోదులే మరి భయపడింది ముందే మరి యాక్చువల్లీ మీరు ఎవరైనా సబ్స్క్రైబ్ చేసుకుంటే మీరు సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి కామెంట్లు చెప్పండి ఎన్ని % వాన వచ్చిందని అంతవరకు చూస్తా ఉండండి ఎడారి యాత్రికుడు వీడియోలను మళ్ళీ మీ ముందుకు వచ్చాలి ఒక వీడియో తీసుకొని సరే అంతవరకు until then bye.